నమస్కారం, నా పేరు రామ్. మీరు చూస్తున్నారు మై టెక్నాలజీ జోన్. ఇవి JBL క్వాంటమ్ 100 ఇవి వైరెడ్ హెడ్ ఫోన్స్, JBL నుంచి వచ్చిన వైరెడ్ హెడ్ ఫోన్స్. ఇవి దీని కాస్ట్ వచ్చేసి అమెజాన్లో 1500 ఏమో ఉన్నాయి. మీరు గేమింగ్ లవర్స్ అయితే మీరు 100% ఇవి చూస్ చేసుకోవచ్చు. ఎందుకంటే ఇవి మీకు వైరెడ్ హెడ్ ఫోన్స్ కాబట్టి ఇందులో లేటెన్సీ ఉండదు, ఏముండదు. మీరు బుల్లెట్స్ కాల్చిన పబ్జీలో గేమ్లో మీరు బుల్లెట్ కాల్చిన ఇన్స్టాంట్ మీకు సౌండ్ వినపడుతుంది. అదే మీకు బ్లూటూత్ హెడ్ ఫోన్స్ అయితే మీరు 10,000 పెట్టినా 20,000 పెట్టినా కొంచెమైనా లేటెన్సీ ఉంటుంది, వీటంతా ఎక్స్పీరియన్స్ ఉంటుంది. ఎప్పుడైనా మీరు గేమ్స్ ఆడే వాళ్ళైతే వైరెడ్ హెడ్ ఫోన్స్ తీసుకోండి. ఇవి 1500 తీసుకున్నాను నేను. ఇవి సౌండ్ క్వాలిటీ ఎలా ఉంటుంది, ఇంక్లూడింగ్ దీనికి మైక్ కూడా ఉంది, సపరేట్గా మైక్ ఉంది. దీనికి మైక్ క్వాలిటీ ఎలా ఉంది, దీన్ని అన్బాక్సింగ్ చేశాక దీని మైక్ క్వాలిటీ ఎలా ఉంది, దీని క్వాలిటీ ఎలా ఉందని నేను ఒక 2 days దాకా యూజ్ చేసి చెప్తాను. ఫస్ట్ అయితే దీన్ని అన్బాక్సింగ్ చేద్దాం. బాక్స్ అయితే చూడడానికి ఇక్కడ ఇలా ఉంటుంది మీకు. అలాగే ఇక్కడ JBL హార్మోన్ అని ఉంది, మీకు చూడొచ్చు. అలాగే ఇక్కడ సౌండ్ సర్వైవల్ అని ఉంది. ఇక్కడ సైడ్ JBL క్వాంటమ్ 100 అని ఉంది. ఇది మీరు మల్టిపుల్ డివైసెస్కి యూజ్ చేసుకోవచ్చు. పీసీకి కానీ, మీకు గేమింగ్ కన్సోల్స్ ఉంటాయి కొన్నిటికి, వాటికి కానీ, అలాగే మీ ట్యాబ్లెట్కి యూజ్ చేసుకోవచ్చు, మొబైల్కి యూజ్ చేసుకోవచ్చు. మీరు మీ దగ్గర ఐమ్యాక్ ఉంటే ఐమ్యాక్ యూజ్ చేసుకోవచ్చు. ఇక్కడ MRP ప్రైస్ వచ్చేసి 3,999 ఉంది. బట్ ఇది మీకు అమెజాన్లో 1500కి ఏమొస్తుంది. ఇక్కడ కొన్ని స్పెసిఫికేషన్స్ ఉన్నాయి. ఇంకా లేట్ చేయకుండా దీన్ని అన్బాక్సింగ్ చేద్దాం. లోపల ఏమేమి కంటెంట్స్ ఉన్నాయో చూద్దాం. దీని ప్యాకింగ్ అయితే చాలా బాగా చేశారు, ఎందుకంటే JBL కాబట్టి కొంచెం క్వాలిటీగా ఉంటుంది. చూద్దాం లోపలైతే ఈ బాక్సులు ఏమైనా ఉన్నాయో చూద్దాం. ఇంకా బాక్సులు అయితే ఏం లేవు, ఈ బాక్స్ మీద పక్క పెట్టేద్దాం. అలాగే మీకు ఇలా ఉంటుంది. ఇక్కడ ఏమో యాక్సెసరీస్ ఉన్నాయో చూద్దాం. ఇది మైక్ అనుకుంటా, మైకే ఇది. దీన్ని ఓపెన్ చేసి చూద్దాం. ఇది మీకు గేమింగ్ హెడ్సెట్స్ కాబట్టి, గేమింగ్ హెడ్ ఫోన్స్ కాబట్టి మీకు మైక్ కన్ఫామ్గా ఉండాలి. అందుకే వీళ్ళు మైక్ ఇచ్చారు. మీకు చూడవచ్చు మైక్ డ్యూరబిలిటీ బాగుంది, మీరు ఫ్లెక్సిబుల్గా ఉంది. ఇది మీరు అడ్జస్ట్ చేసుకోవచ్చు ఈజీగా. ఇది చాలా బాగుంది. మీకు ఈ 3.5mm హెడ్ జాక్ అయితే కాదు, బట్ ఇది మామూలుగా మీరు వేరేటి కొంచెం చిన్నగా ఉంది కొంచెం. ఇది మైక్ క్వాలిటీ బాగుంది. పక్కన పెట్టేద్దాం. ఇక్కడ వీళ్ళ కొన్ని యూజర్ మాన్యువల్ ఉన్నాయి, వీటితో మనకు పర్లేదు, వీటిని కూడా పక్కన పెట్టిద్దాం. ఇంకా హెడ్సెట్స్ ఎలానో చూద్దాం. హెడ్సెట్ చూడడానికి ఇలా ఉంటాయి. ఇక్కడ కవర్ ఉంది, ప్యాకింగ్ మళ్ళీ ఇది ఓపెన్ చేద్దాం. ఇక్కడ చూస్తే మీకు ఇక్కడ లెఫ్ట్ రైట్ అని ఉంది కదా, మీ లెఫ్ట్ హెయిర్కి రైట్ హెయిర్కి అని వాళ్ళు మెన్షన్ చేశారు. అలాగే ఇక్కడ ఒక వాల్యూమ్ కంట్రోల్ బటన్ ఉంది. అలాగే ఇక్కడ ఒక మీకు మైక్ని ఆఫ్ చేసుకోవడానికి, ఆన్ చేసుకోవడానికి ఒక బటన్, సపరేట్గా ఒక బటన్ ఉంది. ఇది బాగుంది, ఈ ఫీచర్ బాగుంది. అలాగే ఇక్కడ మీరు ఇందాక మైక్ ఉంది కదా, మైక్ ఇక్కడ ఇన్సర్ట్ చేయాలి. మైక్ పొజిషన్ కూడా బాగుంది, మీకు సైడ్కి ఉంది, మరి బయటికి కనపడకుండా సైడ్కి ఉంది. మైక్ పొజిషన్ చాలా బాగుంది. మీరు మైక్ని అడ్జస్ట్ కూడా చేసుకోవచ్చు. అలాగే ఇయర్ కప్స్ కూడా చాలా బాగున్నాయి, కొంచెం స్మూత్గా మెత్తగా ఉన్నాయి. మీకు ఎక్కువసేపు ఉన్నా మీకేమో అంత స్ట్రెయిన్ ఉండదు. చూడవచ్చు, ఇంకేం లేవు. దీని బిల్డ్ క్వాలిటీ అయితే చాలా బాగుంది. అలాగే వైర్ క్వాలిటీ కూడా చూడవచ్చు. ఇక్కడ చూడవచ్చు, ఇది 3.5mm జాక్. ఇది దీని డ్యూరబిలిటీ కూడా బాగుంది. మీకు మీరు పాకెట్లో పెట్టుకున్న అంత ఈజీగా బెండ్ అవ్వదు. ఆల్రెడీ కొంచెం బెండ్ అయింది కాబట్టి మీకు బాగుంటుంది, తొందరగా పాడైపోయే ఛాన్స్ అయితే లేదు. వైర్ క్వాలిటీ కూడా డ్యూరబుల్ చాలా బాగుంది. అలాగే ఇప్పుడు మీరు మొబైల్ కనెక్ట్ చేయాలంటే 3.5mm జాక్ ఓన్లీ యాడ్ చేస్తే, ఇన్సర్ట్ చేస్తే చాలు, మీరు మ్యూజిక్ వినొచ్చు. మీకు మల్టిపుల్గా యూజ్ అవుతాయి ఇవి. మీరు ఆన్లైన్ క్లాసులు వినాలన్నా, మీరు వీడియో కాల్స్ చేసేటప్పుడు కూడా మీకు యూజ్ అవుతాయి, ఎందుకంటే మైక్ ఉంది కాబట్టి. ఇప్పుడు కొన్ని మ్యూజిక్ పెడతాను, ఎలా ఉంటుందని. JBL కాబట్టి సౌండ్ క్వాలిటీ బాగానే ఉంటుంది. మ్యూజిక్ క్వాలిటీ అయితే బాగానే ఉంది, బయటికి వస్తున్నాయి. ఇక్కడ ఈ బటన్స్తో మీరు వాల్యూమ్ని అప్ అండ్ తగ్గించుకోవచ్చు, పెంచుకోవచ్చు, పెరుగుతుంది, ఇంక్రీజ్ వర్క్ అవుతుంది బాగానే. అలాగే మైక్ బటన్ ఇది, మీరు ఫోన్స్ కాల్స్ మాట్లాడేటప్పుడు ఇన్స్టెంట్గా ఆఫ్ చేయాలనుకుంటే ఈ బటన్ క్లిక్ చేస్తే మీకు మైక్ ఆఫ్ అయిపోతుంది. ఇప్పుడు నేను గేమ్స్ ఆడతాను, ఒక గేమ్ ఆడి ఇప్పుడు గేమింగ్కి ఆ సౌండ్ క్వాలిటీ ఎలా ఉంది అని ఇప్పుడు చూస్తాను. నేనైతే పబ్జీ ఆడతాను, పబ్జీలో ఈజీగా అర్థమవుతుంది.
సౌండ్ క్వాలిటీ అయితే చాలా బాగుంది. మీకు పబ్జీ ఇప్పుడు మేము ఆడేటప్పుడు ఎవ్రీ స్టెప్ మీకు క్లారిటీగా పడుతుంది. మీరు ఎనిమీస్ రైట్ సైడ్ నుంచి వచ్చినా లెఫ్ట్ సైడ్ నుంచి వచ్చినా సౌండ్ క్వాలిటీ మాత్రం ఎక్స్పీరియన్స్ మాత్రం చాలా బాగుంది. మీరు గేమింగ్ లవర్స్ అయితే 100% ఇది తీసుకోవచ్చు. మీరు బుల్లెట్ సౌండ్ కానీ చాలా క్లారిటీ కనపడుతుంది. సౌండ్ కూడా కొంచెం పీక్లో ఉంది, కొంచెం సౌండ్ ఎక్స్ట్రా కొంచెం ఎక్కువ ఉంది. మీరు నార్మల్ హెడ్ ఫోన్స్ కంటే ఇవి కొంచెం బాగున్నాయి ఈ బడ్జెట్లో. సౌండ్ క్వాలిటీ మాత్రం చాలా బాగుంది. గేమ్స్ ఆడేటప్పుడు ఎనిమిస్ ఎక్కడి నుంచి వస్తున్నారని ఈజీగా అర్థమైపోతుంది. లేటెన్సీ అన్నమాట ఉండదు. ఇది వైరెడ్ హెడ్ ఫోన్స్ కాబట్టి నేనైతే 100% రికమెండ్ చేస్తాను. మీరు గేమింగ్ లవర్స్ అయితే, ముఖ్యంగా పబ్జీ ఆడేవాళ్ళు అయితే ఈ 100% తీసుకోవచ్చు. మీకు ఇయర్ ఫోన్స్ కంటే హెడ్సెట్ బెటర్. కొంచెం మీకు సౌండ్ క్వాలిటీ కూడా కొంచెం ఈజీగా అర్థమవుతుంది. కొంచెం ఇయర్ కప్స్ పెద్దగా ఉంటాయి కదా, బాగున్నాయి. పబ్జీకి అయితే ఈజీగా యూజ్ చేయొచ్చు. అలాగే ఇప్పుడు స్టైలిష్గా ఉన్నాయి. మీరు యూజ్ చేసేటప్పుడు ఎవరైనా చూసినా ఇవి కొంచెం ప్రీమియం హెడ్సెట్స్ అనుకుంటారు, కానీ కొంచెం నార్మల్ చీప్ క్వాలిటీ అయితే అనుకోరు. అలాగే మీకు చిన్నోళ్ళు కానీ పెద్దోళ్ళు కానీ ఎవరైనా యూజ్ చేసుకోవచ్చు. మీరు అడ్జస్ట్ చేసుకోవచ్చు. ఇయర్ కప్స్ కూడా బాగున్నాయి, ఇయర్ని మొత్తం కవర్ చేస్తున్నాయి, మీకు అడ్జస్ట్ చేసుకోవచ్చు. చూసారుగా JBL క్వాంటమ్ 100 వైరెడ్ హెడ్ ఫోన్స్ అన్బాక్సింగ్. నేను 2 days నుంచి యూజ్ చేస్తున్నాను. 2 days దీంతో నాకు ఎక్స్పీరియన్స్ ఎలా ఉందంటే, ఫస్ట్ దీన్ని కొనడానికి మెయిన్ రీజన్ గేమ్స్. మీరు పబ్జీ గేమ్స్ ఆడేవాళ్ళు అయితే చాలా 100% మీకు చాలా సూట్ అవుతుంది. ఎందుకంటే వీళ్ళు ఫోకస్ చేసింది కూడా గేమింగ్ హెడ్ ఫోన్స్ అని వీళ్ళు ఎక్కువ హైప్ చేస్తున్నారు. ఇది మీరు గేమ్స్ ఆడేటప్పుడు యూజ్ చేస్తే ప్రతి సౌండ్ ఎవరీ క్లియర్గా పడుతుంది. మీకు స్టెప్స్ కానీ, మీరు ఎనిమిస్ ఎక్కడి నుంచి బుల్లెట్ కాల్చినా ఎవ్రీ సౌండ్ ప్రతి ఒక్కటి మీకు ఈజీగా అర్థమైపోద్ది ఇది యూజ్ చేస్తే. సౌండ్ క్వాలిటీ కూడా చాలా ఎక్కువ ఉంది మీకు దీంట్లో. బేస్ అయితే మీరు మ్యూజిక్ వినే వాళ్ళైతే కొంచెం బేస్ తగ్గినట్లుంది, బట్ సౌండ్ క్వాలిటీ మాత్రం సూపర్ ఉంది. 1500 కంటే 100% తీసుకోవచ్చు. మిగతా హెడ్సెట్స్ ఉంటాయి కానీ, బట్ వీటంత సౌండ్ క్వాలిటీ అయితే నేను ఇప్పటిదాకా లేదు. గేమింగ్కి అయితే 100% తీసుకోవచ్చు. గేమింగ్ మీకు పబ్జీ గేమ్ మీరు ఎక్కువ మెయిన్ ఫోకస్ అయితే ఈ బాగా సూట్ అయితే మీకు. వీడియో చూసారుగా, వీడియో అందరికీ నచ్చిందని నేను అనుకుంటున్నాను. వీలైతే లైక్ చేయండి, షేర్ చేయండి, అలాగే కింద ఉన్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ని క్లిక్ చేయండి. ఇలాగే నాన్ బాక్సింగ్తో మీ ముందుకు వస్తాను. థ్యాంక్ యూ, బై బై నౌ.